މިވަގުތު ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ އަޅުމެންނާ އެކީގަ ބައިވެރިވަޑައިގަންނަވާ އެބަ ދެބޭފުޅަކު އިނގޭތޯ ޕީއެސްއެމްގެ ފަރާތުން. އެއްބޭފުޅަކީ އާމިނަތު ނީޝާން، ސީނިއަރ ސޭލްސް އެގްޒެކެޓިވް. ދެން މިއިންނެވީ މުޙައްމަދު ސިންޔާން ޝާހިދު، ހަމަ ސޭލްސް އެގްޒެކެޓިވް. މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމްގެ ފަރާތުން. ކޮބާ ކިހިނެއް ހާލު އަހުވާލު؟ މެޗްތައް ބަލާ ނިންމާލާ ރަނގަޅުތަ؟ ވަރުބަލިކޮށް. ވަރުބަލިކޮށް. އެކަމަކު ވަރަށް ފޯރީގަ ވަރަށް ވަރުބަލިކޮށް އެހެން ދެބައިސް އެއްކޮށް މި ދަނީ. ދެން މި ދެކެވެނީ މި ފުޓްބޯލް ފިއެސްޓާގަ، ޕީއެސްއެމް ފިއެސްޓާގެ ވާހަކަ މި ދައްކަނީ. މި ވޯލްޑް ކަޕަށް މި ފައްކާ ކުރެވިފަ މިއޮތީ އަޅުމެންގެ ގޯތި ތެރެ. ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް މި ފިއެސްޓާއާ ބެހޭ މައުލޫމާތު ހިއްސާ ފުރަތަމަ ކުޑަކުދިންގެ ހަވީރުން ފަށަމާ ހިނގާ. ކިހިނެއްތޯ މިހާރު މި ތައްޔާރީތައް މިހިރީ؟ ކުޑަކުދިން ހަވީރު މިހާރު މި އޮންނަނީ ހަމަ ހަފްތާ ބަންދުތަކުގަ. އެ ހުކުރު ހޮނިހިރު ދެން ހަމަ ކުރިއަށް އޮތް ހަފްތާ ބަންދުތަކުގަވެސް މިކޮޅުން ހަމަ މި ކުރިއަށް ދާގޮތަށް މިއޮތީ އިނގޭތޯ. އެ ގޮތުން މި ހަފްތާ ބަންދުގަ މާދަމާ ހުކުރު ދުވަހު ހަމަ މިއޮތީ ފުރަތަމަ ފެށެނީ ކިޑްސް ކާނިވަލްއިން. އެއީ ހަވީރު 4ކުން އިރުއޮއްސި 7 ޖަހަންދެން. ދެން މިފަހަރު މި ފްރައިޑޭގަ މިއޮތް ކިޑްސް ކާނިވަލްގަ ބައިވެރިވަނީ ގަލޮޅު ސްކޫލްއިން. އެކުދިން އައިސް އެކުދިންގެ ހަރަކާތްތަކެއް މި ދައްކާލަނީ އިނގޭތޯ. ދެން ކިޑްސް ކާނިވަލްއާ އެކީގަ ހަމަ އެބަދޭ އެރޭ ހަމަ ޔޫތުންނަށް ހާއްސަކޮށް، ޒުވާނުންނަށް ހާއްސަކޮށް ކުރިއަށް ގެންދާ ހަމަ ވަރަށް ހާއްސަ މި މިއުޒިކް ޝޯއަކާ އެކީ. އޭގެ ތެރެއިން ޒެޕޯ ބޭންޑް މިފަހަރު މި ބައިވެރިވަނީ އިނގޭތޯ. ޒުވާނުންނަށް މި ބުނާ އެތި މި އިންނާނީ ހަމަ ރޭގަނޑު 8 ގަޑި ބައިން 11 ޖަހަން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ހަމަ ބައިވެރިވަމުންނޭ ދަނީ. ނީޝަން، ކޮބާތޯ މި ހާއްސަ ކަންތައްތަކެއް ގޮތުގަ ފާހަގަކުރައްވާނެ ކަންތައްތަކެއް؟ ވަރަށް ހާއްސަވެގެން އިނގޭތޯ ދާނެ މި ފްރައިޑޭގެ ކާނިވަލަށް ހަމަ މި އެކި ކަހަލަ ފުޑް ސްޓޯލްސް، ދެން އޭގެ އިތުރަށް މި ސިންޔާން ފާހަގަކޮށްލިހެން ގަލޮޅު ސްކޫލުން މި ބައިވެރިވަނީ. މި ކުދިންގެ ހާއްސަ ހަރަކާތްތަކެއް މި ކުރިއަށް ދަނީ. ދެން އޭގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ކިޑްސް އެންޑް ހަމަ އާއިލާއަށް ހަމަ ވަރަށް ފަން އިންޓަރެކްޓިވް ގޭމްސްތަކެއް މި ހުންނަނީ. މި ފޭސް ޕެއިންޓިންއާ މި ގޯލް ޕެނަލްޓީ ޖެހުން ވަރަށް ހަމަ އިންޓަރެކްޓިވް ގޭމްސްތަކެއް މި ހުންނަނީ. ތޯ އުއްމީދު ކުރަން ހަމަ ވަރަށް ގިނަ މި ކިޑްސް އެންޑް ފެމިލީސް ހަމަ ބައިވެރިވާނެ ކަމަށް. މިހާރު ޓާފް ރެޑީގަ މިއޮތީ. އެހެން ޓާފް ރެޑީގަ މިއޮތީ. ހަވީރު ގަޑީގަ ހަމަ އައިސް އަޅުމެންގެ މި ގޭމްސްތައް ކުޅެލުމުގަ ބައިވެރިވާންވީ ހުރިހާ ކުދިން. ދެން މި ތަފާތު އެކި އެކި ހަރަކާތްތައް އިރު އަޅުމެންގެ މިދިޔަ ހަފްތާގަ މެޖިކް ޝޯއެއް މިދިޔައީ. އެހެން މި ހަފްތާގަ މިއޮތީ އަނެއް ގަލޮޅު މަދަރުސާ ކުދިންގެ ހަރަކާތްތަކެއް މިއޮތީ. ދެން ވަރަށް ބައިވަރު ސްޓޯލްތަކާ އެކީގަ ތައްޔާރުވެފަ މިއޮތީ މި ހަރަކާތްތައް. ކޮބާބާ ދެން އަޅުމެންނަށް ރޭގަނޑަށް މި ހާއްސަވެފަ މިއޮތީ ޒެޕޯ ބޭންޑްގެ ލައިވް މިއުޒިކް އެބައޮތް. އަދި އަޅުމެން ހަމަ ކޮންމެ ރޭގަ އަޅުމެންގެ މި ވޯލްޑް ކަޕްގެ މި ސްޕޮންސަރސުންގެ ޓީމްތަކާ އެކުގަ އަޅުމެންގެ މި ހަރަކާތްތައް މިދަނީ. ކޮންކޮން މި މާދަމާ ރޭ ކޮންކަހަލަ ތައްޔާރީތަކެއްތޯ މިހިރީ؟ ހަމަ މިދިޔަ ހަފްތާ ބަންދެކޭ އެއްގޮތަށް ހަމަ މިފަހަރުވެސް މި ފްރައިޑޭގަ އަންނާނެ އިނގޭތޯ އަޅުގަނޑުމެންގެ ކޯ ސްޕޮންސަރެއް ގޮތަށް ހިމެނޭ އެލައިޑް މިނީ ޕާޓްނަރޝިޕެއްގެ ދަށުން އެސްޓީއޯއާ އެކީގަ. ސޯ، ބޭފުޅުން ވެސް ބައިވެރިވާން މިފަހަރު ހަމަ މިދިޔަ ހަފްތާގަ މޯލްޑިވްސް ޕޯސްޓް ލިމިޓެޑް ހަމަ މި މެއިން ސްޕޮންސަރ ގޮތުގައި. ސޯ، މިފަހަރު ހަމަ އެލައިޑްއިން އައިސް ހަމަ އެ ބޭފުޅުންނާ ދެން އަޅުގަނޑުމެންގެ ޓީމަކާ އެކީގަ އަތާ އަތާލާ މުބާރާތެއް ވަރަށް ފަން ގޮތަކަށް އޭތި ކުރިއަށް ގެންދަން ހަމަޖެހިފަ މި އިންނަނީ އިނގޭތޯ. ދެން އަދި އޭގެ އިތުރަށް ދެވަނަ ފާހަގަކޮށްލަން ބޭނުން މި ފްރައިޑޭގަ ހަމަ ވަރަށް ހާއްސަ ކަމެއް އެބަ ކުރިއަށް ގެންދޭ. މި ފްރައިޑޭ ނައިޓްގަ ވީ އާރް 26 ފިއެސްޓާގަ މި ވަޑައިގަންނަވާ ހަމަ ބޭފުޅުންގެ މެދުގަ އަޅުމެން އެބަ ނަގަން ހަމަ ޓޫ ވިނަރސް އިނގޭތޯ. ހަމަ ވިނަރސް ލިބިގެން ދާނެ ވަރަށް އަގުހުރި އިނާމެއް ވެސް. ސޯ ހަމަ ވީހާވެސް ގިނަ ހަމަ ޕަބްލިކް ހަމަ ޔޫތް އެންޑް ހަމަ ފެމިލީސް ބޭފުޅުން ހަމަ ވަޑައިގަންނަވާ މި ފްރައިޑޭގަ އިނގޭތޯ. އަސްލު އަންނަ އެއްވެސް ބޭފުޅަކަށް މުޅިއަކުން ހުސްކޮށެއް ނޫން. ތިބޭފުޅުން އަޅުމެން ކޮންމެސް ވަރަކަށް ތަސްވީރުން ހަމަ ފެންނާނެ ފަޔަޕާން މިހާރު ފެނިގެން މިދަނީ. އަޅުމެންގެ އެންމެ އުއްމީދީ އެއް ތަރި މިހާރު ވެސް އެހެރީ އެ ކެއުމުގަ. އަޅުން ވެސް ހަމަ ޓްރައި ކޮށްލި އިނގޭތޯ. ވަރަށް ތަފާތު އެކްސްޕީރިއެންސަކަށް ވެދިޔަ. ފަޔަޕާނުގެ ހަމަ އެ ބޭފުޅުންގެ ވަރަށް ތަފާތު އެކި ވައްތަރު ވައްތަރުގެ އަނެއް ޕާން އެބަ ހުރޭ އިނގޭތޯ. މިނޫނަސް ދެން ބައެއް އެހެން ހަމަ މަޝްހޫރު ތަންތަނަށް ބަލާލާއިރުގަ ދޮނަލީސްގެ އަނެއް ސްޓޭންޑެއް ވެސް އެބަހުރި. އަޅުމެންނަށް ފާހަގަކުރަން ހަމަ ދިވެހި އުފެއްދުންތެރިކަމަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވާފަ އެބަހުރި. އަނެއް އޮން ބްރޭކް އެހެންނޫންތޯ އަޅުމެންގެ މި ކުދިންކޮޅު ވެސް އެބައުޅޭ މިކަމުގަ ހަމަ ވަރަށް ބޮޑަށް ހީވާއެކޮށް، ޕާނީ ޕޫރީއާ މިހެން ގޮސް މިކަހަލަ ތަފާތު އެއްޗެއް ހަމަ ލިބެން އެބަހުރި. ދެން މީގަ އަޅުމެން މި ބޭނުމަކީ ހަމަ ޒުވާނުންނަށް އެއްތަން ވެލާ ހަމަ މި އެއް މާހައުލެއްގެ ތެރޭގަ މި ސަކަރާތް ޖަހާލާ މި ފިއެސްޓާގެ މި ފޯރި އަބަދުވެސް އަނެއް ގުޅިގެން ކުރިއަށް ގެންދިއުން. ހާއްސަ ގޮތެއްގަ އެހެން ގައުމުތަކަށް ސަޕޯޓް ކުރާއިރުގަ އެ ޖެހޭނެ ބައެއް ފަހަރު އަޅުމެންނަށް ފެނޭތާ ފުޓުބޯޅަ ކުޅުމުން ދާއިރުވެސް ދެ ގައުމުގެ މެދު ކުޅުނަސް ހަމަ ދެ ޓީމުގެ ސަޕޯޓަރުން ވެސް އެބަތާނެ އެއްކޮށް ސަޕޯޓް ކުރަން. އެކަހަލަ އެކުވެރިކަމެއް އެއްތޯ މިއޮތީ މީގަ. ދެން އަޅުމެންނާ އެކީގަ މިކަން އިހްތިފާލް ކުރުމުގެ ފުރުސަތު ހުޅުވިގެން މިދަނީ. އަޅުމެންގެ މެނޭޖިން ޑިރެކްޓަރ އެހެން ތަމަށް ޝަކީބް އަދި ޑީއެމްޑީ ޝަހީދް ފެނިގެން މިދިޔަ އިނގޭތޯ ޕޯސްޓް ލިމިޓެޑްގެ އަތާތަލުމުގެ މި ވަރަށް ފޯރިގަދަކޮށް ދިޔަ މުބާރާތެއް. އެއްވެސް ވަރަކަށް ދެރައެއް ނޫން އިނގޭތޯ އަޅުމެން ޕީއެސްއެމްގެ ޓީމު. އެހެންނު؟ ދެން އަޅުމެން ތިބީ ދެއްތޯ ފޯރި ދޭން. އެހެންނަމަވެސް މޯލްޑިވްސް ޕޯސްޓުން މިވަނީ މި ބުރު ގެންގޮސް. ދެން މިހެން ދާނެ އިނގޭތޯ ބުރު ބުރު. އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާއެކު ބައްދަލު ކުރާނަން މިރޭގެ ފިއެސްޓާގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ. ދެން ކޮބާތޯ މި ފިއެސްޓާ؟ ފިއެސްޓާގެ ގަޑިތަކާ އެއްޗެހި އަނެއްކާވެސް ވާނެތޯ އަޅުގަނޑު ކުޑަކޮށް ހަނދާން ކޮށްލަދޭން ދެއްތޯ؟ މިހާރު ޒުވާނުންނަށް މިއޮތް ވަގުތުތަކާ ކުޑަކުދިންނަށް މިއޮތް ވަގުތުތަކާ ތަންކޮޅެއް ތަފާތުކޮށް މި ގެންދަނީ އެ ބައިތައް. އެހެންވީމަ ކުޑަކުދިންނަށް މި ހުޅުވާ މި ދެވެނީ ކިހާއިރަކުން ފެށިގެންތޯ ގޭޓް؟ ކުޑަކުދިންނަށް ހަމަ މި އިންނަނީ ހަމަ ހަވީރު 4ކުން އިރުއޮއްސެންދެން އިނގޭތޯ. ދެން ހަމަ އެ ގަޑިއެއް ހާއްސަކޮށް ކުޑަކުދިންނަށް އިންނަ ވަގުތުކޮޅެއް ހަމަ ކިޑްސް ގޭމްތަކާ ސްޓޯލްތަކާ ބޮޑަށް ހިމެނޭނީ. ދެން ރޭގަނޑު 8 ގަޑި ބައިން 11 ޖަހަންދެން މި އިންނަނީ ހަމަ ޔޫތުންނަށް ޒުވާނުންނަށް ހާއްސަކޮށްފަ. އެހެން އާއިލީ ހަވީރެއް ހޭދަކޮށްލަން ވަރަށް ރަނގަޅު ވަރަށް ރަނގަޅު ފުރުސަތެއް މި އާދެ. އޯކޭ. ދެން ހިތަށް އަރަނީ ކޮބާތޯ ކޮންކަހަލަ މި ކޮމެންޓްސްތަކެއްތޯ މި ވަޑައިގަންނަވާ ބޭފުޅުންގެ ފަރާތްޕުޅުން ލިބިވަޑައިގަންނަވަނީ؟ ވަރަށް ސަކްސެސްފުލްކޮށް އިނގޭތޯ ދިޔަ ހަމަ މިދިޔަ ފަހަރު ހަމަ، މިހާރުވެސް އަޅުމެންނަކަށް މި ހުޅުވާލާފަ އިނީމަ ބައެއް ބޭފުޅުންނަށް ހީވެދާނެ ހަމަ ޕީއެސްއެމްގެ ބޭފުޅުންނަށޭ މި ބައިވެރިވަނީ. ގޮތަކަށް ނޫން އިނގޭތޯ. ހަމަ ގުޅާފަވެސް އެބަ އަހާ ކިހިނެއްތޯ މި ކުރިއަށް މިއޮތީ. ހަމަ މުޅި ޕަބްލިކްއަށް ހަމަ އީދެއް ގޮތަށް އަޅުގަނޑުމެން ބޭނުންވަނީ ފާހަގަކޮށް، ވޯލްޑް ކަޕްގެ އީދު ގޮތަށް ހަމަ ވީހާވެސް ހަމަ ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާށޭ. ހަމަ އަދިވެސް އަދި ކުއާޓަ ފައިނަލްސް، ފައިނަލްސް ހިސާބަށް ދާއިރުގަ ވެސް ހަމަ މީގެ އިތުރަށް ހަމަ ފޯރިގަދަ އިތުރު ހަރަކާތްތަކެއް ވެސް ޕީއެސްއެމުން ކުރޭ. އަޅުގަނޑުމެން ރެޑީ ދެން ތިކޮޅުން ހަމަ ވަޑައިގަންނަވަން އިނގޭ. އާދެ، އެންމެ ފޯރިގަދަ އެންމެ ވަރުގަދަ ކަވަރޭޖް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަ މި ކުރަނީ އިނގޭތޯ މި ފަހަރުގެ މި ވޯލްޑް ކަޕް ކަވަރޭޖް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ މި ހާއްސަ ގޮތެއްގަ ޓީވީއެމް އަދި ޔެސް ޓީވީން ހުރިހާ މެޗްތަކެއް ވެސް ތިބޭފުޅުންނަށް ހިލޭ ބަލާލުމުގެ ފުރުސަތު މިވަނީ ހުޅުވާލައިފަ. މީގެ އިތުރުން ފާހަގަކޮށްލަން ޖެހޭ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ފިއެސްޓާ ވަޑައިގަންނަވާ ކޮންމެ ބޭފުޅަކަށް ވެސް މި ދެންމެ ފާހަގަކޮށްފި ގުރުއަތުން، މި ގުރެއްގަ އެބަ ބައިވެރިވެވޭ. އަޅުގަނޑުމެންގެ މެއިން ގޭޓުގަ އިންނާނެ އިނގޭތޯ ތައްކޮށްލާފަ މި ޕޯސްޓެއް، ކިއުއާރް ކޯޑް ސްކޭން ކޮށްލުމަށް މި ޖެހެނީ. ދެން ކިއުއާރް ކޯޑް ސްކޭން ކޮށްލުމާއެކީގަ ނަމާ ފޯން ނަންބަރާ އީމެއިލް އެޑްރެސް ތިބޭފުޅުން މި ހިއްސާކޮށްލަން މި ޖެހެނީ. އެއަށްފަހުގަ ތިބޭފުޅުންނަށް މި ގުރުގަ މި ބައިވެރިވެވެނީ. އަޅުމެން ގުރުއަތުލައިގެން އެބަ ހޮވަން ދެ ފަރާތެއް. އެ ހޮވޭ ދެ ފަރާތަކަށް ކޮންމެ ރެއެއްގެ ހަމަ ވަރަށް ހާއްސަ ދެ އިނާމެއް އެބަ ދޫކޮށްލަން. އެހެންވީމަ ހުސްއަތާ ދާކަށް ނުޖެހޭނެ. އަނެއްކާ އެހެން ނޫނަސް ހުސްއަތާ ދާކަށް ނުޖެހޭ. އެތެރެ ވަނީ މިހިރަ ސްޓޯލްތައް ފެނިފަ، އެތަންތަން ތައްޔާރުކޮށްލާ ކާއެއްޗެހި ފެނިފަ ހަމަ ގައިމުވެސް ހުސްއަތަކާ ނުދާނެ. އަނގަ ހުސްކޮށެއް ވެސް ނުދާނެ. އާދެ، އެހެން ޝާޑަށް އިތުބާރު ކުރައްވަން ވާނީ. އެ ޝާޑޭ ހުރިހާ މަންޒަރެއް ފެނިފަ އެ ވާހަކަ އެ ދައްކަނީ. ފެނި، އެކަން އެކަ ލޮލުން ފެނި އަތުން ހިފާ ގަބޫލުކޮށްފަ. ދެން ހަދިޔާއެއް ލިބުނުތަ؟ ހަދިޔާއެއް އަޅުގަނޑު ދެން ލިބޭ ހަދިޔާއަކީ ދެން އެތަނަށް އަންނަ ހުރިހާ އެންމެންނަށް އެ އެންޖޯއި ކޮށްލަން އެ ލިބޭ ވަގުތުކޮޅު، އެންމެންގެ މޫނުމަތިން އެ ފެންނަ އުފާވެރިކަން. އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ބާ، އޯކޭ. އެ ހުރިހާ އެންމެންވެސް ބޭނުންވާ ކަހަލަގެ މި އެންވަޔަރަމަންޓެއް އަޅުމެންނަށް މި އުފެއްދިއްޖެކަން އެތާ އެތެރެ. ދެން ކުޑަކުދިންގެ ހަވީރަށް ބަލާލާއިރުގަ މި އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން އާއިލީ ހަވީރެއް ގޮތުގަ އަސްލުގަ ކުޑަކުދިންނާއެކީ ގައިސް އެކުދިންގެ އެ ވަގުތުކޮޅުގެ ތެރޭގަ ބައިވެރިވެލަން 15 މިނެޓު، 20 މިނެޓު ނޫނިއްޔާމު ބައިގަޑިއިރެއް ވަރު ހޭދަކޮށްލުމަކީ އެކުދިންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވެގެންދާނެ. މިހާރު ތިބޭފުޅުންނަށް ހަމަ އަޅުމެން ޓީވީން ހަމަ އެކި އެކި މަންޒަރުތައް ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ހަވީރު ގަޑީގަ މި ކުޑަކުދިންނަށް ހާއްސަކޮށްގެން މި އޮންނަ ހަރަކާތް. ދެން ވޯލްޑް ކަޕުން މި ދަސްކޮށްދެނީ އަޅުމެން އެއްބައިވަންތަކަން ނޫންތޯ؟ ހުރިހާ އުމުރުފުރައަކުން އޮންނަ ކަމެއް ވޯލްޑް ކަޕަކީ. އެހެންވީމަ ހަމަ މި އުފަލުގަ ބައިވެރިވާކަށް ވަކި އުމުރެއް ނޯވޭ. އެކަން މި ފެނިގެންދަނީ މިހާރުވެސް އިނގޭތޯ ކުޑަކުދިން ހަމަ އައިސް މީގަ ބައިވެރިވާ. ދެން އިތުރު ކަމެއް ގޮތުގަ ކޮން ކަމެއްތޯ ފާހަގަކޮށްލާނީ؟ ކުޑަކުދިންގެ ހަވީރާ ބެހޭ ގޮތުން މި ހަމަ މިހާރުވެސް ބައެއް މަންމައިން ބައްޕައިން ހަމަ ތައްޔާރުގައި ތިބި ކުދިން ގޮވައިގެން އަންނަން. ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަނެއް މި ސަޕޯޓް ކުރާ ހަމަ ޓީމެއްގެ ޖާޒީއެއްގަ ހަމަ ވަޑައިގަންނަވަންވީ. ދެން ހަމަ މި އަޅުމެންގެ އެކި ގޭމްސްތަކަށް ބައިވެރިވެވަޑައިގަނެގެން ހަމަ އިނާމްތައް ހަމަ ގެންދަންވީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ހުކުރު ދުވަހު ހަމަ އޮންނައިތި އައިބަ ސަޓަޑޭގެސް އޮންނާނެ ހަމަ. ސޯ ފްރައިޑޭއާ ސަޓަޑޭއާ އެއްކޮށް މި ކުރިއަށް ގެންދަނީ އިނގޭތޯ. ސޯ ފްރައިޑޭގަ ނާދެވޭ ބޭފުޅެއް ވިއްޔާ ހަމަ ސަޓަޑޭގެސް ހަމަ އަނެއްކާސް އޮންނާނެ އިނގޭތޯ ހަމަ. އެހެންވީމަ ދެ ދުވަހަށް ހަމަ ހުޅުވާލެވިގެން ކުރިއަށް މި ގެންދަނީ ނިހާސް ގިނަ ފަރާތްތަކަކަށް ފުރުސަތު ދެއްވުމަށްޓަކައި. ދެން އަޅުމެންގެ ގޯތި ތެރޭގަ ހަމަ ތިބޭފުޅުންނަށް ޖާގަ އެއްވަރަކުން ވިޔަސް ގިނަ ފަރާތްތަކަކަށް އަޅުމެންގެ މި ކުޅިވަރުތަކުގެ ބައިވެރިވުމުގެ ފުރުސަތު ވަނީ ހުޅުވާލެވިފަ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ދެ ބޭފުޅުންނަށް ހަމަ ވަޑައިގެން އަޅުމެންނަށް މި އަޅުމެންގެ ވީއާރް 26 ފިއެސްޓާ މި ތައްޔާރީތައް މިހާރު މި ގޮތް ތިބޭފުޅުން އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ ގެނެސްދެއްވި ކަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.